ও বা, কেডা যাও বা? দাওয়া। কই যাবা? যাইতাম কিতা বা, ঘটক বাড়ি যাইতাম। ঘটক বাড়ি কেনে যাবা? ঘটক বাড়ি কিতার লাগি যাবা, ইখান জানো না নি তুমি? না বা, জানি না। তুমি কিতা কররা, অত বড় অইছো কিতার লাগি বা, অতখান সময় জিনিসও বুঝলায় না তুমি। না বা। ঘটক যাইতাম বা বিয়া করার লাগি। ওখানে গেলে কি বিয়া করা যাইবো নি বা? ওই, ওই বা, ঘটক তো থাকবো বিয়ার লাগি বা। আমি তো বিয়া করতাম বা। কিতা কও বা, তুমি দেখরায় না চোখে অন্ধ বেটা বিয়া করে কিতা করতা আমারে বা? তুমি সাথে লইয়া যাও বা। আচ্ছা, বিয়া করতে যাইতায় নি আমার লগে, আও যাই গি দুইজন মিলিয়া। ও বা, ভাই আও, মামি আও, টাইমে আও না কেনে বা। নিবা, নিবা। ওই, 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 সুজা যাও গি। আমরা দেখছো নি বা, কানা বেটা দেখে না কিচ্ছু বেটা। কিবা যাইবো বাড়িতে, তাও নাই ঠিক ঠিকানা বেটা, আর বেটা ইচ্ছে বিয়া করতো আমার লগে। কানা বেটা, কানা বেটার কি শখ নাই বা? শখ তো আছে বা, তুমি তো বিয়া করে কিতা করতা বা, তুমি খাওয়াইতা পারবা নি বউরে তোমার? খাওয়াইতে তো পারতে। কিলা খাওয়াইবা বা? তো বউয়ে, বিয়া করলে বাদে বউয়ে আমার লই দিব। ইবায় ইবা কইবো, ডাইনে বায়ে কইবো, কাম করো, আমি ডাইনে বায়ে কাম করলাম বা। এই কিতা বেটা, ঘটক বাড়ি টাইম দিতাছে কি? এই বেটা, এই বেটা, মুটার বেটা, মুটার। চোখে দেখোস না রে বেটা, আমি যাইতাম ঘটক বাড়ি। আমারে ফোন আছে বেটা। এই বেটা, আমারে ফোন দে বেটা। আমারে ফোন দে বেটা। আমারে ফোন দে। এ বেটা, আমারে লইয়া যা, ঘটক বাড়ি যাইবে, আমারে লইয়া দিতে না নি বেটা। এই, এই বেটা, আমারে লইয়া যা। কোন ঘটক বাড়ি যাইবে? কইয়া যা বেটা। চাইতাছি ঠিক বাবা, ঘটক সাব আমরা বিয়া করাই পারবো নি বা, বউ মিলাই পারবো নি বা, আমরা পারবো বা, পারবো বা। পারবো। কেন তো বড় আফসোসের জিনিস বা, বিয়া করাটা লেংটা বেটা, রাতুল বেটা, অন্ধ বেটার লাগি তো খুব কষ্ট। ও বা, তোমরা কই যাও রে বউ? যা বা দাদা। কিতা রে বা? মামুর দেখি একটা আক্কল জ্ঞানও নাই। এই যে বিয়া লইলো, একটু পরে তো মক্কেল আইবো, মক্কেলরে সামলামু কেমনে বা? মামু তো আইবার সময় পাইতেছে না, হ্যাঁ? তাইলে মামুর বাড়িত যাই, গিয়া লই আই মামুরে গিয়া। ও বা দাদা, মেলা সময় আটি যাইরাম বা, ঘটক বাড়ির নাগাল তো পাইলাম না বা। ওই যে একটা লোক দেখা যায় না রে বা? ওই বা। লোকটারে জিগাই তারা ওরে বা। আরে জিজ্ঞাসা করে দেখুন যাই না। আর কতক্ষণ দূর আছে বা? আস্তে আস্তে। ও বা, তোমার বাড়ি এই এলাকা। ওই যে ঘটক চাচার এই বাড়িটা কোথায়? ওরে ভাই, ভাই, কেডা ভাই? তে বা, আমরা লইয়া যাও তাড়াতাড়ি। আরে বা। আপনার মামু নি? ও বেটা, কিতা বাবা? এ বেটা, কানা বেটা, তুই চুপ থাক, তুই চুপ থাক। এ বেটা, আমরা লইয়া যাও। আমরা সবাই একটা করে মেয়ে চাই। আয়ুক, আয়ুক, আয়ুক। আটো। আয়ুক। কানা লেংড়া হকল মিয়াইল্লা আইতাছে একজন। আরে বাবা রে বাবা, আমরা কানা লেংড়া। ভাইগনা এগুরে রাখছি, এগু অখনো আওয়ার টাইম অইছে না, এ দোকানো ধূপখানো দিছে না রে বাবা। ই পিচ্চি ফুয়াইন্তরে লইয়া আর কিতা অইবো, জীবনে কুনু উন্নতি অইবো নি এগুনতে? এগুনতে বুঝে এগুনতা। এ আইবো, আগে আইসিরা দোকানো ধূপ দেখাইবো, চেম্বারো ধূপ দেখাইবো, ধূপ দেখাইয়া ইবায় ইবায় ঘুরাঘুরি করবো। বাদে না মক্কেলগুলা আইতা আর পয়সা কামাই করতা। পয়সা কামাই কিতা অত সুজা নি বা, এ? ও বেটা, আর কত দূর রে বা? আইছি বা, বিয়া আরে বা, আস্তে আস্তে তো ঠেং ব্যথা করতাছে রে বা। আপনার লগে যে দুই দেখা বাদ দিমু নে, দেখা দিমু নে। আমার মামুর বা করা পারমিশন আগে থাকা। আগে তোমার মামুর সাথে আমরা কথা কও, পরে দেখা অইবো। দেখা দিমু রে বা, দেখা দিমু। ওরে বা, চিন্তা করে না, কানা লেংড়া ঠিক আছে, ঠিক আছে, ঠিক আছে। কিতার লাগি বা? অখন তোমার কিতার লাগি? আগে যাও রে বা। আগে ঘটক সাহেব রে দেখা। মানতো না রে বা, মামু মানতো না। আগে যাও। ও মামু। ও মামু, হেই বেটা, আমি ইখানো আগরবাতি জ্বালাইয়া বই রইলাম চেম্বার খুলিয়া, তোর কুনু খবর নাই, তোর কুনু কাণ্ড জ্ঞান অইলো না। আরে মামু, 3 নম্বরটা লই আইছি। ই কিতা কস বে? আগরবাতি জ্বালাইছ আর লগে লগে আইছে নি? ওই মামু, মানে 3 নম্বরটা লই আইছি, মক্কেল, মালদার মক্কেল। সব, আয়ুক্কা, আয়ুক্কা। আমরা অফিসের সামনে আয়ুক্কা। এ, কানা, তুই চলার সময় আটি লাইলাম, বা লেংড়া বেটা ঠেঙ্গো ধরি লিচ্ছে বা। শেষ বা শেষ, আপনার স্টাইলে আটতে আটতে আমার বুঝে ধরি লাইছে। ও বা, ও লোক কিতা ঘটক সাব নি বা? ওই, ওই, আয়ুক্কা। ও কিতা অত বেশি মাতিও না। তো কয় না, ভাই, তো ঘটক। অত বেশি মাতিও না, বা, বউ। জাগাত বউ, জাগাত বউ। ঠিক আছে, বা, আচ্ছা, বা। ও, ও, কানা সাব, বউ, বউ। এ, বউ রে, এ, কানা, বউ। আরে, বউ। এই বেটা কানা, আর তো পোশাক পরাই লইছত বেটা। এ বেটা, কম মাত, বেটা, কানা বেটা দেখে না, কিতা করবো? ও বা মামু, তারা সবরে লই আইছি বা। তারা বিয়া করতো, পাত্রী দরকার। এ কানা বেটারে জিগাইলে কি লাভ অইবো? বেটা কানা নু। আমি কি চোখে দেখিনি বা? দেখাইবায় ও লেংড়ারে নাইলে আমারে। আমি ওখানে একটা করতে, দরকার আছে। ও বা মামু, বেটা কানা, বেটা লেংড়া, আর বেটা অইলো ফেটকা। ও বা, ইখান কিতা কথা বা? আমরা লেংড়া দেখি কিতা অইছে? আমরা বিয়া করার লাগি আইছি না। ও বা, আচ্ছা, আচ্ছা, ভুল অইছে, ভুল অইছে, ভুল অইছে, তুমরা অইলা আমরার খদ্দের। ও তো বা, ইখান কও বা, ভালা মাতিরাম। ও, ঠিক আছে, ঠিক আছে, ভুল অইছে বা। অখনে মামু, আমি তারার কাছে টাকা চাইলাম, তারা আপনার চেহারা না দেখিয়া টাকা দিত না। টাকা বা, আমরা কিতা টাকা দিতাম না নি বা? আমরা বিয়ার লাগি আইছি, বিয়া করাই দিবেন, পাত্রী দিবেন। আপনে দেখিয়া ও বা, লেংড়ার ঘরর লেংড়া। ও তো কথা কয় কে? বিয়া অইতো না বলে। আমার কিন্তু মাথা গরম, গরম শেষ। ওতে ঠিক আছে, আমরা দিকে তিনজন, তিনজন পাত্রী দেখিয়া দেও বা। মামু, লইতাম নি? ঘটক সাব, কত কইরা আপনার ভিজিট? আরে, কম মাতো। অনো আইছো, পরিবেশ আগে বুঝি। ঠিক আছে? আচ্ছা, যদি খালি অততা মাতো, ইবায়দি আইলা সব বেমারি অকল বিয়া করা। অকল বেমারি অকল। না রে বা, আমার বডি ঠিক আছে। বেমারি তো আমি না। এই রে। আমি একটু আইগা। এ, কিতা কস রে বাবা? আপনার লাগি চা লই দেবো। আমার গলাটা তুই হুকাইয়া যার, তুই এক কাপ লিগার, একটা কড়া লিগার দিয়ে এক কাপ রং চা বানাই লই রে বাবা, যা। 100 100 মামু, 100 100। ওকে। গেলাম। তুমি নি? হয়, আমি নিজে। এ মাত্র। কিতা করায় কিতা? ওই তো আছি বা, দোকান ধরতে ব্যবসা আছে। ব্যবসা করায়? হয়, হয়। আচ্ছা। ওরে, ওখানে কিলাখান তুমি চাইরা? ও, একটা মিনিট, মাতিও না। একটা ফোন আছে। হ্যালো। জি, ওয়ালাইকুম সালাম। জি। জি। আপনে কিতা পাত্র নি? কই থাকি? লন্ডন থাকি। ও ভাই, লন্ডন থাকি মাতরায়। আচ্ছা ভাই, আমি একটু বাদে আপনারে অনলাইনে মাতমু নে। অখন কথা অইলো বা। শর্টকাট মাত শেষ করিলাও কেনে? আমরাও তো রইছি অনো সিরিয়ালো। এই লেংড়া বেটার ধৈর্য নাই রে বা। ধৈর্য আছে না নি বা? আমরা বিয়ার লাগি আইলাম, অনো ধৈর্য কিতা আছে বা? আচ্ছা, নেও বা, তুমি আগে মাতো। বাইরে ও জাগাত আইলে বাদে সিরিয়াল মারি থাকতে। সিরিয়াল তো আছে, সিরিয়াল আছে। আর লই গিয়া ইনো আওয়ার বাদে আমার ইনো যারা আয় না, আওয়ার আগে পয়সা লাগে। পয়সা তো দিতে হবে, পয়সা তো লাগে। বিয়া করলে পয়সা লাগে। অতটা মাত মাতলা, ঠিক আছে? অতটা মাত মাতলায়, মাতার আগে তো পয়সা। পয়সা আছে বা, পয়সা। 1000 টেকা করে পিছে, 1000 করে দিবায়, পরে একজন একজন করে মাতবা। 1000 করে দিবায় বা, সমস্যা নাই অখান। 1000 করে দিবায়, 1000 করে তোমরা মাতবা। আরে, একখান কথা অইলো কিতা ঘটক সাব, পাত্রী কিন্তু দেখার মতো অইছে ঘটক সাব। পাত্রী পাইবা মাশাআল্লাহ, ওটা লাগি কোনো চিন্তা করতে পাত্রী মনে হয় যে জায়গা তোমরা আইয়া পড়ছো না নি? যে জায়গা তোমরা আইছো না নি? ও ভাই, কোনো চিন্তা নাই। ও, দিলাম, দিলাম। ইটা কত টেকা বা? কানা বেটার একটু কম লইলাম, 500 লইলাম। 1000, 1000। ঠিক আছে। 1000। না, বাইরে হলো, টেকা যদি তোমার না থাকে, আমার বিকাশ, মোবাইলো বিকাশ আছে, নগদ আছে, ডাচ বাংলা আছে। আরে, তার মোবাইল থেকে তুমি একটু পরে তুমি দিবায়। তাহলে তুমি বাইরে থেকে গিয়া আমার মোবাইলে বিকাশ করো না, তোমার মাথা শুনি যায়। আমি তো পারি না বা, আমার তো একজনে কেউ না বা। তুমি কিলা কিতা করবা এটা তুমি বুঝো। ঠিক আছে, লগে মাতিয়া লাভ নাই। ও, বাইরে হুনো। আমি ঠিক করিয়া দিমুনে, বেটারে বুঝাই দিমুনে, ভালা করি। দিবায় নি? দিমুনে, সমস্যা নাই। ওই লো ভাই। মাতিয়া বুঝাই বেটা, তো মাতিয়া লাভ নাই। আচ্ছা, হুনো। আগে আমরা মোটুর লগে মাতিলাই। ও, মাতিলা, মাতিলা। ও, বারে, মাতিলা আর মাততে যাই। পাত্রী, সরি, পাত্রী। পাত্রী মোটামুটি একটু সুন্দর হইতে হইতে। চিন্তা জানি হইতে হইতে। আর চিন্তা জানি না, বলতে তারা আমি বিয়া করতাম না। এই যে এলাকার মোটা, তোমার বউ তো এখন মোটা হইতে হইব বা, নাই তো মোটা হইতো না বা। হইতো না, চিকনা বউ হইলে তো মানে সন্তানগুলা চিকনা থাকবো না, মানে আমার মতো মোটা হইব না। তুমি মিলাই না। মোবাইলে আমার অনেকগুলা ছবি আছে, তুমি ও ভাই, আমি তোমার দেখাই, পার্সোনালি দেখাই, কেন আমি দেখাই নাকি? আও। বারে। বললাম বা। ও যে ছবিটা আছে না? ও। ও ছবিটা যদি বিয়া করার লাগে লাগবো 3 লাখ। আচ্ছা, আচ্ছা। আর একখান তোমরা দেখাইলাই, ও যে ছবিটা আছে না নি, ওখান যদি লাগে, লাগবো 2 লাখ। আচ্ছা। আর একখান দেখাইলাই, ওখান যে আছে না নি, তোমার বডি অনুসারে এগুর লগে তোমার ম্যাচিং। আমরা মনে করো ঘর খালি করতে করতে জীবন নারী মুড়ি ফাঁকাই নিয়েছি, বুঝছো না? আচ্ছা, কোন জায়গা? সাংসারিক ভাবে তোমরা যদি সুখী দাম্পত্য জীবন কাটাইতেছো, আমরা আমাদের তোমার ভালো লাগে। এই, ও মাইয়ারা যদি তোমার বিয়া করার লাগে, ওখান যদি চাই, 2.5 লাখ। এই, ও মাইয়ারা যদি তোমার বিয়া করার লাগে, ওখান যদি চাই, 2.5 লাখ। আর যদি তুমি বিয়া করতে তুমি রাজি থাকো, বিয়া করতে যদি রাজি থাকো, এখানে নাম্বার আছে 1, 2, 3, ঠিক আছে? তিনটা মাথাত আজকা, মাথা রাইত আজকা, মাথার মাঝে তুমি ঘুরাইয়া, দিলের মাঝে তুমি ইটারে আঞ্জাই রাখি দিবা। ঠিক আছে? আঞ্জাই রাখি দিবায়, কাইল বাদে পরশু দিন তুমি আমারে জানাইবায় বিয়া করবায় কি না। যদি করার নিয়ত থাকে, ওই যে মোবাইল নাম্বার একটা কার্ড দিয়া দিমু নে, ও নাম্বারে তুমি 1 লক্ষ টেকা আগে পেমেন্ট করবে। বুঝাইতাম পারছি না? আমরা ব্যাংক অ্যাকাউন্টো পাঠাই। হ্যাঁ, ব্যাংক অ্যাকাউন্টো। আচ্ছা, পাঠাই, কোনো সমস্যা নাই। ব্যাংক অ্যাকাউন্টো পাঠাইবায়, ভাইর সাথে তোমার দেখা করাই দিমু, বাকি টেকা দিয়া দিবায়, বিয়া হয়ে যাবে। বুঝাইতে পারছি? ঠিক আছে বা। ওকে। আপনার একটা ভিজিটিং কার্ড দিলেন আমারে। ভিজিটিং কার্ড লাগতো না বা, ও বা রে। ভিজিটিং কার্ড আমি তোমারে দিলাম আজকে। ওই বলছে। আপনাও বা বিয়া করেন জন্য বাবু, ওই মানে। বাথরুম মনে হয় না নি কিতা বা আমারে দেখিয়া? সব তো ঠিক আছে তো? ওকে, ওকে বা। ঘটক সাব, ইতা কিতা মাতরায় তুমি? আমারে দেখিয়া কিতা পাত্র মনে হয় না নি? না, যেলা আইতে আইছো তখন বুঝা গেল শরীরের ব্যালেন্স তুমি নিতা পারতায় না, বউয়ের ব্যালেন্স তুমি কিলা নিবায়? ব্যালেন্স বউ নিতার মু ভাই, ইতা কিতা মাতরায় বুঝলাম না বা কিন্তু। ওই ভাই, ইতা আচ্ছা তো বাবা রে, ও ভাই আও। ও না, তুমি আমার কান্দাত আও। কান্দাত নি? আও, কান্দাত আও, আমি তোমারে কিছু দেখাইরাম। তো দেখাইলো, দেখাইলো। ও না, ও না। না, আইতাম নি। হয়। তো বাবা, আমি ঠেং লইয়া তো লড়তে পারলাম না। ও ভাই রে, ও যে ছবিটা আছে না নি? ওই, ওই বা। ওখান যদি তোমার চাই, এগু অইলো লন্ডনি। লন্ডনি নি? লন্ডনি। ওগুর বাপ, মা, ভাই যারা আছে, সকলে লন্ডনো থাকইন। সে থাকইন বাংলাদেশো, হের নিয়ত বিয়া করতা বাংলাদেশো। বাংলাদেশো বিয়া করতা? আর বাংলাদেশো বিয়া করতা। দেখতে তো সুন্দর আছে বা ঘটক সাব, এগুর বিয়া লাগাই দেও আমার লগে বা। দেখো তার পছন্দ হয়নি বা আমারে বা। ইতা অইবো নে। টেকা তুমি আমারে দিবা, আমি তোমারে ম্যাচিং করিয়া দিমু। হে রাজি নইলে বাপ অইবো, বাপ নইলে ভাই। তে সমস্যা নাই, রাজি ফ্যামিলি যদি রাজি অই যায়, তাহলে তুমি রাজি অইবায় নি? ওই, ওই, আমি রাজি বা, বিয়া করার লাগি তো আইছি। তুমি যদি রাজি হও, আমারও তো রাজি করানি লাগবে। ওই, ওই। একটু আগে যে মটু মিয়া আইছলো না, তার লগে যে কিলা মাতছি, তুমি বুঝছো না? বুঝছি, বুঝছি। টেকা কিন্তু 3 লাখ 20 হাজার লাগে। টেকা সমস্যা নাই, টেকা 3 লাখ 20 হাজার লাগে, আপনারে দিয়া দিমুনে, সমস্যা নাই। কিন্তু ও নাম্বারে ও চাও, ও দেখো, ও যে কার্ডটা আছে না, ও কার্ডের মাঝে মেইন নাম্বার আছে, ও যে নাম্বারটা মাইয়ার নাম্বার, তুমি এই মোবাইলো কালকে কইয়া দিমু, কাইল তুমি তার লগে হোয়াটসঅ্যাপে মাতবা, ভিডিও কলে মাতবা, বুঝছো নি? হোয়াটসঅ্যাপে মাতবা, বুঝছো? ঠিক আছে বাবা। হোয়াটসঅ্যাপে মাতবা, মাতিয়া তুমি কালকের বাদে পরশু দিন তুমি আমার টেকা পাঠাইবা অ্যাকাউন্ট। সমস্যা নাই বাবা। আর ও ভাই দি, আরে, ও ভাই দি, ওই যে নিচে অ্যাকাউন্ট নাম্বার আছে না নি? ইটা আমার সোনালী ব্যাংকের অ্যাকাউন্ট নাম্বার। ওই নাম্বারে তুমি টেকা টিটি করিয়া পাঠাই দিবে। টেকার লাগি ঠেকতাইন না। টেকা কিন্তু 2 লাখ দিলানি লাগবো পরশু দিন, বুঝছো নি? টেকা দিমুনে, টেকার লাগি আটকিতাইন না। আপনার কথা অইলো কি, বিয়াটা করাই দেওয়া লাগবো। অইবো রে বাবা। ওতে যাই ও বারে, ও বাও, ও বাও। তোমরা আইছো, তোমরা খুব মায়া করি আমি পদ্মা নদীর পানি আনছি, বুঝছো নি? পদ্মা নদী তো বুঝায় না নি? ওই, ওই, বা, বুঝলাম তো, জানলাম। পদ্মা নদীর পানি দিয়া সিধা দিয়া দিলাম, মাশাআল্লাহ হবে, নো টেনশন। তে ঘটক সাব যাইরাম কি? ওকে। কিন্তু বিয়া কিন্তু ঘটক সাব করাই দেওয়া লাগবো। তোমার লগে এগুরে লইয়া যাইবা, এগুরে কে লইয়া যাইবো? আচ্ছা, যাই। তুমি বাইরে একটু উবাও। এ তো দেখতো না গুন্দা। ও বারে, আও, তুমি আমার কান্দাত আও। আমার কোনে বা? ও বা, তোমারে কইরাম। ও বা, বুঝছি। ন, জাগাত থাকো। ও, কও বা। কোনটা কও? লড়ন লাগতো না, জাগাত থাকো কইছি বা। আচ্ছা। বুঝছো নি? আচ্ছা, বুঝছি বা। বিয়া করিলিতায়। হয় বা। বউ কিলা চাই? কালা না ফর্সা না দলা না লেংড়া না অপু বিশ্বাসের লাখান অইতো বা। তা? অপু বিশ্বাস। অপু বিশ্বাস? হয়। ও বেটা, তুমি তো চউখেই দেখো না, তুমি অপু বিশ্বাস কিলা তুমি? না, আমি মানষে তো কয়, অপু বিশ্বাস খুব সুন্দরী বা। ও মানষর গা দেখি আমি কইলাম বা। জানি। হয় বা। বিয়া করিলিতায়? বিয়া করিলিতাম বা। আচ্ছা ও। হয়। টেকা তো জানোই। এই যে দুইজন লোক এগুলো আইছিল, তারার লগে যে মাতটা মাতছি, তোমার লাগি আমি তারার থেকে 50 হাজার টেকার কম ঠিক আছে বা। ঠিক আছে? ঠিক আছে। তুমি আমারে 2 লাখ 50 হাজার টেকা দিলাইবায়, তোমারটা এক সপ্তাহের ভিতরে অইছে। ঠিক আছে বা, ঘটক সাব, ঠিক আছে। রাজি আছো নি? রাজি বা। আচ্ছা, রাজি থাকলে আমার এগু কার্ড লইয়া যাও। তুমি তো আর কুনটা দেখতায় না, তোমার বাড়িত ভাই বন্ধু বান্ধব বাপ মা আছে না নি? আছে বা, আছে বা, সব আছে। না নি? খালি বউ নাই, সব আছে বা। আচ্ছা, ঠিক আছে। তুমি ও কার্ডে নাম্বার ও, এই আমার ভাই, এ মামু, ভাই না, এই তো আমার কার্ড লইয়া গেল গি রে বাবা। এ কার্ড দে। এই দেখেন। পকেটো রাখো। ও বারে, তুমি আত পাইরায় না বুঝলাম। ওখান বুক পকেটো রাখো, বাড়িত গিয়া তোমার ভাই অকলতরে তুমি দেখাইও ওখান, দেখাইয়া সেটা তারার লগে কইও, আমার লগে মাততা। ঠিক আছে? ঠিক আছে বা। আর টেকা যেখান কইছি না নি, এখান কম দিলে অইতো না, 2 লাখ 50, বুঝাইতাম পারছি? ঠিক আছে বা, ওকে, যাও। জি বা, ঘটক সাব। ওকে। ও বা, ও বা রে, ও বা, তোমার লাগি আমার একটু মায়া লাগে। আমার পদ্মা নদী থেকে পানি আনছি, তোমার মাথা একটু ছিটা দিয়া দিলাম। আমার লাঠিটা কই বা, ঘটক সাব? ও বা রে, আমি কিতা তোর লাঠি বানিয়ে দিতাম? হ্যালো। এই গেল, ঘটক সাব। ওকে।